చూస్తున్నాం. ఎన్టీఆర్ జిల్లాలో బుడమేరు గండ్లను అధికారులు పూడ్చివేశారు. 2 రోజులుగా నిరంతరం రెస్క్యూ చేసిన అధికారులు యంత్రాంగం ఎట్టకేలకు గండి పూడ్చడంతో అందరూ ఊపిరి పీల్చుకున్నారు. దీంతో సింగ్ నగర్ కు వరద ప్రవాహం తగ్గింది. బుడమేరు ఎడమ కాలువకు గండి పడడంతో గత 4 రోజులుగా రెస్క్యూ ఆపరేషన్ నిర్వహించారు. గండి పూడిక పనులు పూర్తి కావడంతో అధికారులు ఊపిరి పీల్చుకుంటున్నారు. ఈ పనులను సీఎం చంద్రబాబుతో పాటు మంత్రులు లోకేష్, నిమ్మల రామానాయుడు పర్యవేక్షించారు. రాత్రి పగలు అనే తేడా లేకుండా ప్రభుత్వ యంత్రాంగంతో పాటు ఇతర కార్మికులు కూడా ఈ పనుల్లో పాల్గొన్నారు. ఎన్టీఆర్ జిల్లాలో బుడమేరు గండ్లను అధికారులు పూడ్చివేశారు. 2 రోజులుగా నిరంతరం రెస్క్యూ చేసిన అధికారులు యంత్రాంగం ఎట్టకేలకు గండి పూడ్చడంతో అందరూ ఊపిరి పీల్చుకున్నారు. దీంతో సింగ్ నగర్ కు వరద ప్రవాహం తగ్గింది. బుడమేరు ఎడమ కాలువకు గండి పడడంతో గత 4 రోజులుగా రెస్క్యూ ఆపరేషన్ నిర్వహించారు. గండి పూడిక పనులు పూర్తి కావడంతో అధికారులు ఊపిరి పీల్చుకున్నారు. ఈ పనులను సీఎం చంద్రబాబుతో పాటు మంత్రులు లోకేష్, నిమ్మల రామానాయుడు పర్యవేక్షించారు. రాత్రి అని పగలు తేడా లేకుండా ప్రభుత్వ యంత్రాంగంతో పాటు ఇతర కార్మికులు కూడా ఈ పనుల్లో పాల్గొన్నారు. ఇక బుడమేరు గండ్లనైతే అధికారులు పూడ్చివేశారు. 2 రోజులుగా నిరంతరం రెస్క్యూ చేసిన అధికారులు యంత్రాంగం అయితే ఎట్టకేలకు గండి పూడ్చడంతో అందరూ ఊపిరి పీల్చుకున్నారు. బురద అంతా కూడా తగ్గిన అనంతరం కూడా ఈ గండిని పూడ్చివేశారు అధికారులు. దాదాపు వరద బాధితులకు సాయం అందించేందుకు కూడా ఇటు విరాళాలు అందజేశారు మంత్రి లోకేష్, అలాగే ఇటు సీఎం చంద్రబాబు. అధికారులంతా కూడా బుడమేరు వాగు వద్దకు చేరుకొని పనులను పర్యవేక్షించారు. అనంతరం దీంతో సింగ్ నగర్ కు వరద ప్రవాహం తగ్గింది. బుడమేరు ఎడమ కాలువకు గండి పడడంతో గత 4 రోజులుగా కూడా అక్కడ రెస్క్యూ ఆపరేషన్ ఏదైతే నిర్వహించారో ఎట్టకేలకు ఇవాళ గండినైతే పూడ్చడం జరిగింది. ఇటు గండి పూడిక పనులు పూర్తి కావడంతో అధికారులు కూడా ఊపిరి పీల్చుకున్నారు. ఈ పనులను ఇటు సీఎం చంద్రబాబుతో పాటు మంత్రులు లోకేష్, అలాగే నిమ్మల రామానాయుడు దగ్గరుండి పర్యవేక్షించారు. రాత్రి పగలు అనే తేడా లేకుండా ఇటు ప్రభుత్వ యంత్రాంగంతో పాటు అక్కడ పనిచేసే కార్మికులు అంతా కూడా ఈ పనుల్లో పాల్గొని బుడమేరు గండ్లనైతే మొత్తానికి పూర్తి చేశారు. Straight away.